정통 나폴리 피자. 이제 전기로 더 강력하게. 모레티 포르니 네아폴리스는 최대 510도의 강력한 화력으로 정통 나폴리 피자에 필요한 고온 베이킹을 구현하는 전기 화덕 오븐입니다. 1분 이내의 빠른 굽기, 정밀한 온도 제어, 그리고 안정적인 열 유지 성능까지. 듀얼 파워 시스템으로 천장과 바닥의 온도를 각각 설정할 수 있어 원하는 스타일의 피자를 더욱 정교하게 완성할 수 있습니다. 비스코토 점토 데크와 내화 벽돌 구조는 열의 깊이와 완성도를 높여주고, 전자식 디스플레이와 프로그램 기능은 바쁜 매장 운영의 효율까지 고려합니다. 전통 화덕의 감성을 현대적인 기술로 완성한 전기 화덕 오븐, 모레티 포르니 네아폴리스. 제품 문의는 토스템으로 주세요.